สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอริน ปาดโต ขวดน้ำ ขวดน้ำในใส่คือมีขวดเอ็มร้อย เอ็มร้อยนั่นนะ ขวดกาแฟนั่นพี่น้อง ปาดโต มาอยู่ในวัดนี่ ส่วนมากเนาะ กินน้ำมันอนามัยขวดน้อยนั่นเด้พี่น้อง แต่ว่าอันนี้บ่แล้วเลย เก็บขายก็ได้เด้พี่น้อง เดี๋ยวสิมีอันซุมซื้อของเก่าหรือซื้อขวดพลาสติกเนาะ มาซื้อเอาเนาะพี่น้อง สบายดีตอนเช้าพี่น้อง บรรยากาศดีๆ เด้พี่น้องเอ้ย ครึ้ม บรรยากาศครึ้มๆ เด้พี่น้อง สบายดีเอฟซีทุกท่านเด้อพี่น้องเด้อ หลังจากกลับบ้านไปได้อาทิตย์หนึ่ง กลับมาสู่งานต่อพี่น้อง งานเฮาบ่ทันสำเร็จ ได้วันละหน่อยก็มาเฮ็ดมาสู้ไปพี่น้อง แต่กี้ว่าสิมาเหมาเนาะ บัดนี้เครื่องมืออุปกรณ์เฮาบ่ครบ เพิ่นก็เลยให้เฮ็ดเป็นรายวันเอาพี่น้องเอ้ย ได้รายวัน วันละ 400 พี่น้อง แต่กี้ว่าสิมาฮับเหมาโครงหลังคาเนาะ ทีแรกว่าสิมาฮับเหมาโครงหลังคา บัดมาน่ะมันเฮากะ หนึ่ง อุปกรณ์เครื่องมือเฮาบ่มีเนาะ แถมกินอยู่นำเพิ่น บัดนี้เพิ่นมาให้วันละ 400 พี่น้อง เฮ็ดไปพี่น้องเอ้ย อยู่บ้านเฮากะ งานกะบ่หลาย อยู่บ้านกะเนาะ อยู่บ้านเฮากะบ่หลาย งานกะหากมี มีกะบ่หลายเนาะ เมื่อคืนนี้มานอนอยู่นี่พี่น้อง ตกใจหมาพี่น้องเอ้ย หมามันขึ้นมานอน มานอนอยู่นี่ หมามันขึ้นมา ตีนถืก เฮาพรูดลุกเลย เฮาคิดว่าอิหยัง ตกใจเบิดเมื่อคืนนี่ คิดว่าอิหยัง มันเลยพัดหมา ท้าวเวสสุวรรณพี่น้อง เป็นตาย้านเลย คันแม่นอยู่ใกล้ๆ ป๊าด เสียงอันพญานาคแตก ปุ๊บ อุ้ย แม่นว่าอิหยัง เอาโลด ยาวต้องเท่าใดเมตรเนาะ ยาว 30-40 เมตร เพื่อความยาว ตั้งแต่ภูโค้งไป ตื่นเช้ามาล้างหน้าล้างตา อาบน้ำอาบใน ย่างมาหน้างานพี่น้อง ย่างลงมาหน้างาน บรรยากาศยามเช้าๆ พี่น้อง มีหมอกมีหยังอยู่เด้ หน้างานพี่น้องเอ้ย มาจัดแจงให้มันแล้ว เดือนหนึ่งนี่จักแล้วหรือบ่เด้พี่น้อง บ่แม่นของง่ายเนาะ บ่แม่นว่ามันสิง่ายเด้พี่น้องเอ้ย มาเมื่อวานนี่ก็ใช้เวลาหลายเติบอยู่เด้พี่น้อง ขึ้นรถอยู่ทางดำนะ 8 โมงครึ่ง มาฮอดหม่องอยู่นี่ 3 โมงครึ่ง ฮอดนั่นหน้าปากทางเขาเนาะ ปากทางเขา 3 โมงครึ่งพี่น้อง เพื่อเพิ่นออกไปรับเอาก็มาฮอดพี้ก็ 4 โมงพี่น้องเอ้ย บรรยากาศพี่น้อง อยู่วัดพี่น้องเอ้ย เทิงภูพี้แหละพี่น้อง วัดป่า วัดปู่เทพศรีสงครามพี่น้องเอ้ย อยู่ยโสนี่แหละพี่น้อง บ่ต้องไปไกล คิดฮอดลูกฮอดเมียกะเมือได้พี่น้องเอ้ย มันจั่งบ่ได้ไปไกลพี่น้อง มีแผนอยู่ได้พี่น้องเอ้ย ถ้าเสร็จงานนี้สิชวนน้องเข้ากรุงเทพฯ บ่เนาะ สิชวนน้องเขาหางานอยู่กรุงเทพฯ บ่ ถ้าแล้วโครงหลังคานี่เนาะ ถ้าแล้วโครงหลังคานี่สิชวนน้องเขาหางานอยู่กรุงเทพฯ บ่ ชีวิตเฮาต้องสู้เดินหน้าต่อไปพี่น้องเอ้ย ซั่นลูกเมียเฮาอดแน่นอนคันบ่สู้พี่น้องเอ้ย ถ้าซั่นลูกเมียผู้อยู่บ้านอด ชีวิตเฮาต้องเดินหน้าต้องสู้พี่น้อง หาเงิน เพื่อครอบครัวพี่น้อง สู้เลี้ยงลูกเบิ่งลูกเต้าพี่น้อง เพื่อสิใหญ่เนาะ ย่างลงนี่ก็เมื่อยเติบเด้พี่น้องเอ้ย เมื่อคืนนี่ไฟดับ ไฟฟ้ามันช็อต สายไฟขาด บ่มีไฟฟ้า เนี่ยมานอนอยู่กุดลุ่ม ตะกี้ว่าสิมานอนอยู่กุดทรงไทยนี่เนาะ แม่ปู่แม่ขาวเพิ่นว่านอนนำละคืนได้อยู่ คันนอนยาวเลยมันสิ ถ้ามีผู้มาบวชมาถือศีลมันสิยากนะพี่น้อง ถ้ามีผู้มาบวชมาถือศีลมันสิได้ฮุบได้ย้ายเครื่องนี้ เฮาก็เลยตัดสินใจบ่ได้นอนนะครับ ใส่เบิ่งดู ป๊าดโธ่ ฝนตกห้ำไม้พี่น้อง ส่ำแต่สีดำ ส่ำแต่สีแดงพี่น้องเอ้ย ฝนตกห้ำไม้ เริ่มเข้าสู่หน้างานพี่น้อง มา มื้อนี้เฮาสิเริ่มเฮ็ดหยังก่อนเนาะ โอ้ บันไดขึ้น อ่อนหัวขึ้นมา บันไดขึ้นก็ได้พี่น้องเอ้ย ตัว โอ้ย สายไฟเปียกบ่นี่ อ๋อ ถูกเปียก จะดีวะ มีแต่สายไฟ มีแต่สายไฟตัวนี้เปียก เซฟตี้เฮาก็ได้มาแล้วพี่น้อง เซฟตี้เฮาก็ได้มา เฮาว่าเฮาสิซื้อเมือใส่อยู่บ้านอยู่เด้พี่น้อง ซื้อเมือไว้ใส่อยู่บ้านนำ แต่ได้คือแพงแท้นี่ 400 กว่าบาท มาบาดนี้ก็สิเร่งงานนี่พี่น้องเอ้ย เร่งงานแนวใด ฝนตกห้ำเหล็ก ย้านมันขึ้นสนิม บ่ได้เปียก บ่ได้หยังบ่ ปลั๊กฟืนปลั๊กไฟนี่ อันดับแรกเฮาก็สิหยิบถุงเฮาก่อนพี่น้อง ถุงขัดแอวขาดพี่น้อง สิมาหยิบถุงซะก่อน ยังซอกหนึ่ง คิดว่า 3-4 มื้อสิแล้วเนาะ ซอกนี่ ขึ้นซอกนี่ 3-4 มื้อ คาดสิแล้วอยู่พี่น้อง แต่ก็ยังหลายเด้ ใส่ข้าวอัน ซ่อนหลังน้อยนี่ก็บ่ทันได้ใส่ เหล็กก็บ่พอตอนนี้ก็ได้พี่น้อง